ជម្រាបសួរអាដាមចាសសូមអរគុណអាដាមចាកតាអូនដែលជារដ្ឋលេខាធិការនិងជាអ្នកនាំពាក្យរបស់ក្រសួងការងារបណ្ដុះបណ្ដាលវិជ្ជាជីវៈដែលបានឆ្លៀតពេលអញ្ជើញមកដល់ក្នុងស្ទូឌីយោតែម្ដងចាព្រោះថាឃើញថាអាដាមរយៈពេលនេះគឺមានសកម្មភាពមកមានញឹកមែនតើដោយសារតែក្នុងពេលឆាប់ៗនេះពាក់ព័ន្ធជាមួយនឹងការដាក់អនុវត្តនៅគោលនយោបាយរបស់រដ្ឋាភិបាលកម្ពុជាទៅលើការបណ្ដុះបណ្ដាលជូនដល់គេហៅថាផាងផ្នែកបច្ចេកទេសនិងវិជ្ជាជីវៈជូនដល់គ្រូសាដែលគាត់មានកម្រិតជីវភាពមានកម្រិតឬក៏គ្រូសាដែលក្រីក្រពិតប្រាកដណាដែលបានផ្ដល់ការបណ្ដុះបណ្ដាលជូនដល់ពួកគាត់នឹងបើនិយាយជារួមជ្រើសរើសមនុស្សនៅក្នុងការសិក្សារហូតដល់ទៅ 1,500,000 នាក់ចា៎អញ្ចឹងជារួមចង់ឯកឧត្តមបញ្ជាក់បន្ថែមលំអិតទៀតដើម្បីជាការផ្សព្វផ្សាយព័ត៌មានកាន់តែទូលាយតាមរយៈកម្មវិធីរបស់យើងចង់ឲ្យឯកឧត្តមបញ្ជាក់បន្ថែមថាតើជាមួយនឹងការចាប់ផ្ដើមអនុវត្តនៅកម្មវិធីបណ្ដុះបណ្ដាលបច្ចេកទេសនិងវិជ្ជាជីវៈនេះគឺចាប់ផ្ដើមនៅពេលណានៅពេលណាហើយបញ្ជាក់អំពីទីតាំងលំអិតរួមជាមួយនឹងតាមរយៈនរណាខ្លះដែលគាត់អាចទទួលបានដោយព័ត៌មាននេះបានចា៎បាទសូមអរគុណទ្រទុបយ័នដែលបានអញ្ជើញខ្ញុំចូលរួមក្នុងកម្មវិធីនេះសូមជម្រាបថានេះជាគោលនយោបាយរបស់រាជរដ្ឋាភិបាលនៅក្នុងការលើកកម្ពស់ការបណ្ដុះបណ្ដាលជំនាញវិជ្ជាជីវៈនៅបច្ចេកទេសសម្រាប់យុវជនមកពីគ្រួសារក្រីក្រនិងគ្រួសាររហានិភ័យដែលនេះគឺជាចំណុចអាទិភាពមួយនៅក្នុងយុទ្ធសាស្ត្របញ្ចកោណរបស់រាជរដ្ឋាភិបាលអាណត្តិទី7ដែលបន្តគោលនយោបាយពីរដ្ឋាភិបាលអាណត្តិទី6ដែលដឹកនាំដោយសម្ដេចតេជោដូច្នេះហើយកម្មវិធីបណ្ដុះបណ្ដាលជំនាញវិជ្ជាជីវៈនៅបច្ចេកទេសនេះត្រូវបានប្រកាសជាផ្លូវការដាក់ដំណើរការជាផ្លូវការដោយសម្ដេចធិបតីនៅថ្ងៃ14បន្ទាប់ពីការប្រកាសដាក់ផ្លូវការយើងនឹងចាប់ផ្ដើមឲ្យមានការចុះឈ្មោះចូលរៀនដូច្នេះយុវជនដែលមកពីគ្រួសារក្រីក្រនិងគ្រួសាររហានិភ័យគឺដែលមានលក្ខណៈសម្បត្តិអាយុចាប់ពី15ឆ្នាំមានអត្តសញ្ញាណបានជាតិខ្មែរឬសម្បត្តិកំណើតមានបានបញ្ជាក់ភាពក្រីក្រមួយក្រីក្រពីរឬបានបញ្ជាក់ថាមកពីគ្រួសាររហានិភ័យនឹងអាចចុះឈ្មោះចូលរៀននៅតាមមណ្ឌលបណ្ដុះបណ្ដាលគ្រឹះស្ថានបណ្ដុះបណ្ដាលនៅតាមរាជធានីខេត្តនានាក៏ដូចជាក្នុងប្រព័ន្ធនៃការផ្សព្វផ្សាយប្រព័ន្ធ Digital ដែលនឹងមានផ្សព្វផ្សាយសម្រាប់បងប្អូនងាយស្រួលក្នុងការចុះឈ្មោះទី2គឺថាយុវជនមកពីប្រព័ន្ធសេដ្ឋកិច្ចក្រៅប្រព័ន្ធនិងសេដ្ឋកិច្ចក្នុងប្រព័ន្ធសេនទៀតក៏មានសិទ្ធិចុះឈ្មោះគ្នាដែរប៉ុន្តែអ្វីដែលជាចំណុចអាទិភាពសំខាន់ដែលផ្ដល់ជូនយុវជនមកពីគ្រួសារក្រីក្រនិងគ្រួសារងាយរងហានិភ័យគឺថាពួកគាត់អាចចុះឈ្មោះចូលរៀនមិនបង់ប្រាក់និងទទួលបានប្រាក់ឧបត្ថម្ភពីរដ្ឋាភិបាល 280,000 រៀលក្នុងមួយខែក្នុងករណីដែលគាត់រៀនបានទៀងទាត់ចា៎ចំពោះយុវជនដែលមកពីគ្រួសារឬមួយក៏ហៅថាក្រុមគ្រួសារនិស្សិតកិច្ចការប្រព័ន្ធឬមួយក៏នៅក្នុងប្រព័ន្ធគឺថាពួកគាត់ក៏អាចចុះឈ្មោះចូលរៀនបានដែរប៉ុន្តែបានទទួលការរៀនមិនបង់ប្រាក់ប៉ុន្តែមិនបានប្រាក់ឧបត្ថម្ភទេនេះជាភាពខុសគ្នាដែលរវាងគ្រួសារក្រីក្រនិងបងប្អូនមកពីសិទ្ធិកិច្ចក្នុងប្រព័ន្ធនិងក្រៅប្រព័ន្ធដែលគោលនយោបាយរដ្ឋាភិបាលគឺយើងបើកទូលាយជួបទាំងអស់ចំណុចមួយទៀតចំពោះយុវជនយើងឬមួយកម្មករនិយោជិតដែលកំពុងធ្វើការនៅតាមរោងចក្រសហគ្រាសឬមួយក៏និស្សិតឬមួយក៏យុវជនផ្សេងផ្សេងដែលមិនបានបន្តការសិក្សាចូលអនុវិទ្យាល័យចូលវិទ្យាល័យឬមហាវិទ្យាល័យក៏មានសិទ្ធិក្នុងការចុះឈ្មោះចូលរៀនដែរចា៎ដែលបញ្ហានេះជាបញ្ហាបើកទូលាយសម្រាប់យុវជនយើងហើយការចុះឈ្មោះចូលរៀននេះដូចខ្ញុំបានជម្រាបពីកណ្ដាលថាយើងមានយន្តការពីរនៃការចុះឈ្មោះទីមួយគឺបងប្អូនអាចចុះឈ្មោះទៅតាមគ្រឹះស្ថានអប់រំបណ្ដុះបណ្ដាលជំនាញវិជ្ជាជីវៈនៅបច្ចេកទេសដែលមាននៅទូទាំងប្រទេសរាជធានីខេត្តទី2បងប្អូនអាចចុះឈ្មោះតាមប្រព័ន្ធ Digital ខ្ញុំសូមជម្រាបថាប្រព័ន្ធ Digital មាន2ទី1គឺ www.tvet.gov.kh និងមួយទៀតតាម Mobile App មានថាយើងអាចប្រើទូរស័ព្ទយើងទំនើបយើង Smartphone យើងហ្នឹង Download Mobile App ដែលមានឈ្មោះ TVET 1.5M អញ្ចឹងការចុះឈ្មោះនេះវាជាលក្ខណៈងាយស្រួលណាស់យើងអាចចុះតាមទូរស័ព្ទក៏បានយើងអាចទៅមណ្ឌលបណ្ដុះបណ្ដាលគឺស្ថាប័នបណ្ដុះបណ្ដាលដែលនៅលំនៅឋាននៅជិតផ្ទះរបស់យើងក៏បានដែរចា៎បាទថាបច្ចុប្បន្ននេះសម្រាប់គ្រឹះស្ថានបណ្ដុះបណ្ដាលនឹងគឺមានគ្រប់25ខេត្តក្រុងតែម្ដងអាដាមឬក៏យ៉ាងណាយើងមើលថាសប្ដាហ៍នេះយើងមានគ្រឹះស្ថានបណ្ដុះបណ្ដាលជាច្រើនបើយើងគិតនៅក្នុងក្របខណ្ឌក្រសួងស្ថាប័នវារាប់រយប៉ុន្តែនៅក្នុងក្របខណ្ឌក្រសួងការងារ
ยังเคยมีบ่อร้อยแค่สับปมบุญคือสถานหนึ่งสลามดองบ้านได้ขนมนุ่งยูบิไซสาธิตแนมีสามสับปมปีหนึ่งบิไซเอกจุนมีบ่อร้อยไซสมุยองการสมาคมมีบ่อภัยมุยดูชิ้นนี้ให้บรรทาคือสถานสามสับปมปีได้เจียจำนวนอัติเพียบหนึ่งขนมกระทรวงการเงินนี้ยังมีหนึ่งริจินดีแค่เซมเซนต์ต่างอ่ะดูชิ้นนี้จีการเงินสูงนะได้ยังหาทางวิจิตรสถานดองบ้านหรือมุ้ยก็สลับบดดมนั้นไปชี้ชีวะในปัจจัยกิจจ้ะสำหรับประสาทดอมมินประสาทมนังเหมือนคือทาแปะปอนช่วยนังกาโจเรียนนั่นคือแปะปอนอยู่บนจดได้มีอายุจับปีดับพรามชนามลางโจสำหรับครูซาคละกอดทำมีครูซาหอยจ้ะปันใต้กับรัชชีบพีประบอกกอดนั่นคือทาขนมกับรัชมุ้ยได้อาในใหญ่บานทางเงี้ยในขนมเงี้ยในรองหันอิภัยมีนครูซาเมียนปัดใดเมียนแบบปนให้ปันใต้โดยทากำรัดชีวิตแบบกวาดรกมกบบกวาดอัดอัดจะบ้าเราไงจังให้อายุระบกวาดก็เรียงจราไหนจังตากวาดอาเมียนออกกันในขนมกาโจเรียนหรือกบันโดปดาแกให้ทาจับโยจำเนียนไอ้มวยดำใบเอาชีวิตแบบกวาดนั่งก็ทาภาษาลางได้เตจ้ะยังก็คิดบอลแรงนะจังให้มันจะยังกับนอทาบอบรำชนามลางดอกประมาณล้างแต่เลยประมาณกับบานได้เอาไว้แต่กวาดมีนเปเปอร์ลี่มีนกับลังมีนหลังแต่เพียบนงการเตอรินดังใบบ่มปิ้งวิชิชิแบบเจ็กเต้ดังใบตัวโรคกางยีมุ้ยได้มีนจุ่มโดลหรือมุ้ยก็จ้องพลาดโดกางยีได้กดกระปุกเทอร์ให้เปได้กดมันจุ่มเลี้ยงจุ่มแดดเจ็กเต้กดไอแต่เทอร์กางยีทำไมติดได้กดโยธาหล่อสแมปกดมีนจุ่มโดลขบสแมปกดนี่จีหลังแต่เพียบมุ้ยได้ยังบางตุ่นเลี้ยตุลีสำหรับยุบจุนสำหรับสาธินะจุนนึกทุกแทนปฏิยังโดยฉะนั้นให้ยังกรมสเตสเตอร์มันทักไม่มันทักจ้ามันทักใส่มันทักเพราะเอาแต่จ้องเรียนโซมันเจนเตอร์ทุกการจดชั่วได้จับดำปีทั้งไงตีดับบุญนี่เตอร์ดับบุญวิชาเนี่ยเตอร์คือสลาดงอกรอยกาประกาศโดยดำเนินการบอกสมัยเทปได้ยื้อสลาดต่อหนึ่งแบบตุลการจดชั่วจ้าเคยท้าปอมเหม็นหนึ่งหล่อให้มุ้ยวินเตียสำหรับเนี่ยคลั่งกอดบองโอนยืนคลั่งกอดดูทาปอมเมียนอตวัดบานจะบารอให้มวยตัวมวยเตี้ยกอดคลายรออาโดยสังกัดทาไปให้ที่ดมเรือเอากอดเมียนเนี่ยได้ใจหาโซนะหรือก็กำรัดในการศึกษาทั้งเมียนกำรัดจังจะอุตอนเนี่ยคลั่งกอดอัดอัดเมียนบานเรียนโซนบานเจริญเชื้อรู้อ่านยืนบันทากอดสมใบแต่อ่านอ่ะโซนก็กอดเหมือนตอนเมียนพิบจะบารอได้จังตากอดอ่านเมียนอากาศจะรุมประดับประดาได้เตจ้ะในครั้งแรกขั้นคือยืนอัดบานกำรัดสัญญาบัตรกอดตีดูชนะให้เนี่ยเจ้าซอกได้บินเจ้าซอกได้หรือมวยก็ปีการพิบดัชนีปีการพิบก็ได้ก็มีรัฐพิบในการจดชุมชูดินได้อุตยาห้องท่าอยู่ปัจจุบันเนี่ยก็มันบ่มองการศึกษาตั้งปีอนุวิชัยไหลหรือมวยก็ตั้งปีปฐมศึกษาหรือมวยก็กอดมันจูสลาซะจังกอดก็มีสัตว์ในการจดชุมชูดินได้ดูชนะให้ในขนมปลอบป้อนในการบดอมนาลวิชิจิแบบแจกตินี้มันทำตายยืงบดดบดาลจุ่มเลี้ยมชีวิตแบบเต๊ะบอมโอนได้บานฉลองกัดโจลงแบบตำนานนี้อาจมีระดับเพียบนงกาเชี่ยนต่อการบดดบดาลไปแจกเตจอนขั้วเชี่ยนต่อนปัตยาบัตติดโดยฉะนั้นยังกรมเพียบเทียบใจขยมโกนเกรียนมหาวิทยาลัยโกนเกมีปัตยามีมาสเตอร์หรือบัณฑิตขยมจองมาโดยเกปัญญาประเด็นสำคัญคือระดับเพียบยืงตายืงอาจเติร์ตามหน้าโดยฉะนั้นกลุ่มบ่อบองอากาศลัตเตพิมนี้คือสำคัญนะยังจับประดามปีแวะประดมประดาจุดนี้คล้ายยังอาเชียนเตยแวะประดมประดาใจกิเตจอนขปัวยังอาเชียนเตยมหาพิลัยทิศโดยฉะนั้นยังมีนสปินจุดลองอุตหะท่าปอนเรียนจบหน้าที่แบบมวยมันตอนมาเรียนโจลที่แบบปีดีจังก่อนอาจะเรียนถนัดใจกิเตได้จิตสปินจุดลองประมาณรวยมองจังเตยก่อนอาพลอตเลยทิศไอตอนเลือกอาโจลเลยทิศโจลเลยทิศยังมีนสัมมูลคณิยรูปยังกำรัดในการดำเนินการจัดจอนปุ๊บให้หนึ่งเชี่ยนเตอร์ปัญญาบัตรโดยเฉพาะอุตยฮอตทักยมเลยอุตยฮอตไม่ทันเลยยังเรียนแวะสำนังยังเรียนไปใจกิตติสำนังจังให้ปนปนอาเรียนต่อไปทั้งไงอย่างนั้นก็ปนอาเตจิวิสระก็ขังสำนังนี่จีอันเดียบเพียบมุ้ยนะท่าจีพลอยจีสเปียนสำหรับจำลองปนเอาคล้ายเตจิอาจิบจำเน่จ้าล้อหนึ่งอนาคตฉบับหรอจ้ะให้การเรียนนั่นคือบานแตงบาร์หนึ่งในรีกรุบกรุบจ้ะกรุบจ้ะกรุบเพชรนั่งอ่ะให้แปะปอนจมูกนั่งจมเนียนมวยนี่มวยนั่งตากวาดเตาเปล่าจมหน่ายเปรย์เวลีในการศึกษามาจมเนียนมาจมเนียนอุทธรณ์สำนองประมาณกระทา
ปล่าอย่าไปประมาณคายได้แต่อาจกระทากรอาจมีนสมัติเพียบกรุ๊ปกรอบในขนมการแต่บ่มเป็นกลางนี้จูนดอลวิสัยไอกระจนบานจ้ะยังมันรีบจอมจีวิสัยอัตพิบดับวิสัยอัตพิบดับนี่เมียทากระทรวงกลางนี้สักการจิมวยในรูจักสักครีจ้ะทวีการวีดมลายทวีการปมโมดปอดบินอัมปีดมรายการกลางนี้จ้ะจังวิสัยจังดับนี้จีอัตพิบดับบงยังในมีวิสัยเซมเซนเทียนบรรทออปียังฉลองการดำเนินการตีมวยนี่ไอ้ทลายท็อปแต่หนึ่งดำเนินการกลางยีวิสัยต่างดอกนี่ยังมีสำนักยังมีอักษรนี้ยังมีทางอัพพลอิเล็กทรอนิกส์ปฏิฆาติเจริญกระดาษคาร์บอนในสารเมกานิกเมกานิกรถยนต์กระดูกเชื้อติดช่อเซฟกรรมกสิกรรมกสิอุตสาหกรรมหนึ่งธุรกิจปอร์บินมีที่จะดำละได้วิสัยต่างดอกนี่ไอ้คือเชื่อดำเนินการกลางยีปัจจุบันได้รู้จักสักคริสกรมพ้นกิจการนึกถึงวิสัยจังดับนี่ยังบังใจเตจีมุกจุ่มเดียนอธิพิบแซมสับผมใบมุกจุ่มเดียนจังอุตหะหรือจังเลือกทาหรือยังเลือกวิสัยสำนองมุ่งจ่อแต่นึกถึงวิสัยสำนองยังมีจุ่มเดียนไอเมธาแบบโอนเชื่อเรื่องวิสัยสำนองโอนไอปินดึกเมื่อจุ่มเดียนนึกถึงวิสัยจุ่มนองอุตหะการงี้จีการงี้กับเบาการงี้ต่อบันดาลปมปงตึกการงี้ต่ออักษรนีขนมอักี้การดมล้างปุ่มการสอสอได้การจองได้หรือมวยก็การบ่งกุมเชื่อสำหรับจะดำละการยังตีมวยจะก็กระโหลดใช่ไหมวิจิตรจำนวนสำคัญนั้นได้ยิงแต่ละปนจุ่มเลี้ยงไอจุ่มเลี้ยงการต่อบันไดอย่างกิสนีชนอเกียนั้นยังเรียนแพร่ยังแต่แต่ยังเรียนแพร่ยังดมม้วนยังเรียนอย่าปีใครแต่บุญใครกลอยม้าบันยิงไอปนท่าไอจอมบันต่อที่ยังชีวิตไปเรียนจิตเต๋อจังยังบานการยึดเถื่อยังบานจมโนยังบานบอติสาวจ้ะยังให้บรรทออตมุกติดจ้ะทีปีในขนมกาบรรทออบรรดานี่คือยังบ่บรรจุตัวหนึ่งจมเลี้ยงจมไหนก็ดูจีบิชิสะได้แปะป้อนตัวหนึ่งอัตจรดยังจะจมเลี้ยงจนเมธาในขนมปิไซการเงี้ยการบรรทออบรรดานคือยังคิดอัมพีมุกปิจีรังจีจมไหนจมเลี้ยงก็ยังบรรจุในกรุ๊ปมาจุ่มเล่นนิมวยนึกอมปีก็ยังไม่ยืดยังหามุกจิตตุนแต่ปัญหาแต่ปีนี้ยังตรีกากรมหุ้นสักกิจตรีกาเหมือนตรีบกหลักกรรมกรอยู่ชั้นได้มีจุ่มได้จุ่มนี้มาแล้วนึกอาการเกียร์ตรมตรีจีกรรมกรบกหลักได้กิจตรีกาจังไห้โอนเหมือนตรมตายจูดตัวเรียนมันจุ่มได้จุ่มนี้ก็โอนอาภีวัตในกิจยามยืดยืนอุทัยธนูอุทัยตรมตรีด้านที่ดำเนินการทำมาตลอดสังคมจะเคยทาสักจำนวนมวยได้เมียนการทำดำเนินการตีปากปูจีพีเซ่คือแปะปอนจำนวนหนึ่งโดยจีพีไซส์สำนองโดยดำบานเหลือหลายยังวิสาแต่เพิ่มคือเมียนดอกยังบางใจจีสามสับประบายจำนวนบันทามที่ได้ตีปากดำเนินการการเงินในปีปัจจุบันนี้คือเมียนดำเนินการปูสำแบบเนี่ยในกวนเมียนจำนวนยังแมนแตนเต้เนี่ยในน้องเหมือนเส้นเดียคือกวนเมียนใจจำนวนเนี่ยจ้ากวนเมียนจำนวนกวนแบบเซ่มันได้จำนวนในการอนุพัฒน์ตัวบันประจำนวนประจำทั้งไงคือการเงินแต่งานหายได้เรียนไปบ้านกัมพูชีโลกบาลยกจิตตกดาปตอติดจังบรรทัวปียืงตัวบานโลกบาลประดับอากาศหนังบานสับสายจุดอปโกรดแปะปอนจมวยหนังกลยบายทำไมนี่สำหรับเราคนประดับเป็นนี่ตากระทรวงการนี้ตัวบานในการดับปีเชี่ยบรรดาบรรดาฮารันเลยบรรทัวมุนเปได้ดำเนินการในการจับประดับบางตัวปีนั่นคือในทางที่ตะบนใครวิจารณ์นั่งจ้าสมจุดเด็บท่าการปฏิบัติบรรดาจีจีใจกตินที่คือยืงบานทัวรบชนะมาเฮยจ้าปรบแต่กระทาอันนี้วิจัยกิจการเด็ดพิบในขนมกัมทินอยู่บ้านบริษัทที่บ้านได้ยื่นดมรื้อท่าปีปีนี้ต่อเติมยื่นหนึ่งดอลลาร์ก้าดอลยูปจุนยื่นเหมือนเลี้ยนพรัมเซนเนี่ยจ้ะยังเหมือนเมธาขนมวิชนาเหมือนเลี้ยนพรัมเซนเนี่ยหรือมือกับพรัมชนาเหมือนเลี้ยนพรัมเซนเนี่ยที่วิอาศัยถึงหนึ่งก้าตุดูจัสได้ในสัจจุรินจ้ะผลได้แพนิกายื่นท่าตึกดังยื่นกับบ้านเหมือนเลี้ยนพรัมเซนเนี่ยปีพรุ่งยื่นมันศึกษาปีศึกษาตรีการในขนมวิสัยการเงี้ยยังบานศึกษาอมปีกำลังในยุวิชนเยอะยังบานศึกษาอมปีพิบจำไม่ได้ยุวิชนเติร์ตตัวบานจังไห้บันทาสมบัติบุกเจาะที่ทานเลยปีพบโลกอย่างนี้ดำเนินการการงี้จีกิจการสำคัญนะในขนมปปวนเศรษฐกิจดิจิทัลหรือมือกิจการอุตสาหกรรมบุญจิตโซนี่ปีพุทธาวิสัยสำคัญสำคัญโดยจีดิจิทัลยังท่าสมบัติพิบดิจิทัลประธานยิมปราบปรับปัจจัยการบัญชีอ
อันเลยนี้เอาไว้ก็ยืมประปรับปัจจัยกับวิชีได้ยืมมันอาประปรับกำลังทีทีในรุ่งจ่าสักเครียก็โดยชีในกรมหุ่นมือจุ่มนุ่นก็เก็บประปรับปัจจัยกับวิชีปีพลุปัจจัยกับวิชีวิ่งงี้สู้เชียงติดในกลุ่มลองบอกทำมาเลี้ยงคือท้ายืมช่างอ้อยยืมจุนยืมจันปีการทุกการเด็กขมิ้นจุ่มเลี้ยงจันปีการทุกการเด็กขมิ้นกำได้ประปรับกำลังเดินรถกลางยี่เดมินจุ่มเลี้ยงหนึ่งกลางยี่ประปรับปัจจัยกับวิชีโดยเฉพาะปัจจัยการบัญชีนี้คือจิกาโฮโจลปีบรรดาประเทศจีนลืมมาจังอุตสาหกรรมกีจับดำจูนมาอาซียังไงกีจับดำจูนมาประเทศกัมพูชาบอดด้วยคำสียิงได้ยื่นรุ่มเพิ่งท่าจับปีปีในต่อเติมหนึ่งมิ้นอุตสาหกรรมหนึ่งมิ้นสักเรียกรมหุ่นจีชันแปะปอนหนึ่งปัจจัยการบัญชีนี้มือที่ก็ยังแปะปอนตัวหนึ่งแก้วท่าวิศกรสปันในมือการประปรับเครื่องปัญญาเยี่ยนสัพพะในมืออุตหะโดยที่คอมพิวเตอร์เห็นไหมยังปีมุ่นยังจะลองอสอยังจะลองอสอแล้วยังไปยังได้ยังอาจจะเพี้ยนคอมพิวเตอร์บ้านยังประปรับปอนแอปนึงการติดต่อได้นึงการดอกดูยังประปรับปอนเทรนซ์ว่าเอทีเอ็มนึงการตีลุยดำและสุดท้ายที่ปัจจัยกับวิชีต่างอ๋อให้เอาไว้ได้สำคัญมือที่คือยังการอยู่จะตกดักได้เรื่องปัญหาสกปรกปีพลัวฉลองกัดกูปิดดับผมบุญมาดูแหนมเนี่ยคือปีสกปรกยังการศึกษาจุ่มเลี้ยงมือจุ่มดุนเปียปนสกปรกก็จิตง่ายหมดเลยยิ่งแต่หนึ่งเรื่องตัวปัญหาหนึ่งเลยคนแต่เอาไว้แต่สำคัญคือดับวิสัยเด็กยำเหลืองนี่ไอ้หนึ่งซ้ำสับผมใบจุ่มเลี้ยงนี่คือที่อัดติดพิบดับบุ๋งไอ้ยิ่งโจกใช้ยิ่งจุ่มอัดติดพิบแทนทิศวิสัยแต่หนึ่งดับเรื่องการทิพย์สากลีดูใช่ไหมไว้ยิ่งจองบ้านคือถ้าจองเอาอยู่ไปจุ่มยิ่งเรียนเอาใช้เอาช็อปในเมียนกลางยี่จังเป็นนักบินจุ่มโนละก็มีจุดโน้ตก็มีจุดโน้ตก็มีชีพโรงเรียนอันนั้นไงได้ยิงช่องบานจ้ะอาจารย์จะเข้าวิสัยตามแต่สนะในการโยนเคยแปะดำตัวแปะปอนจมูกนังกาบังกาเนยจมเนียมาดมราวิจิจิเวะไปใจกระเตะได้อยู่ปัจจุบันยืงตาวิจิจมไนมวยได้เต้นขนมกาแตะตีเนี่ยวิริยุกปีปรูธายืงตะตุบานเนี่ยวิริยุกจานปีมวยชนามเตยมวยชนามโดยเจริญจะสะเครียสมใบแต่บันดอกันรงจากแดงกลมรถจนก็ยืงเมียนจ้ะยืงเมียนจังบัตรสั้นจะยื่นเมียนกำลังปุระกรรมหรือกฎจำเนียนวิจิตรแบบเปิดประกอบก็วีอาชีจำไหนมวยหล่อได้ปรุธาบัตรสั้นเชี่ยรงจะมวยได้ควันเมียนบ่มน้องวิริยุกในขนมสระเยอะควันเยอะกำลังปุระกรรมปีปฏิดามหรือว่าควันเยอะเมาปฏิบ่อเยอะเบื่อเยี่ยมปีดำไหลในปุระกรรมคือวิทยาลัยจังแปะป้อนจมวยนั่งท่าปั่นตัวปีเยอะจะตัวบานประดมดาดจุนอายุปัจจุบันเยอะตาหนังอาตีนโยกเนี่ยวิริยุกนั่งคือเมียนกาจับรำบันทายติดได้ตีจ้ะกระตาวิริยุกขึ้นเนี่ยวิริยุกกี่บรรดาวิญญาณในประเทศมุ้ยกี่ไปจะเลือกกันตาสนับเพียบในประเทศนู่สเตเพียบในโยบายแล้วกัมพูชีไม่ดับน้อยพอละในสนับเพียบหนึ่งสเตเพียบในโยบายโครงการดังนั้นบอสสำนักเทปใดดังนั้นยังเคยย้ายสมประเทศยังปูเป็นในเพียบสอบงัดในการริจมรันการสบายดีดีหรือบอสอยู่ชนยิงที่ปีคือกันตาฉบับกันตาอันบอสฉบับในยังมีครุบครันในประปอนดอสไรวิวิทย์แต่ก็โดยเฉพาะทำไมนี่เราทายไปบ้านเขาบังคับดังปีกันนะกรรมการดอสไลด์วิทย์เขาพอนตลาการที่ดูใช่ไหมวิจิเรื่องมุ่ยยนต์การชิมับกับยิงบินหรอไอ้ยิงบินครุบข้อนหรือขนมกัตตาสันติพิสุบัติพิสุงกุ้มให้กัตตาทนที่มาดูนี่ไอ้ในจีกัตตาสำคัญมือทิศอุตหะท่าอะไรในการไปเชื่อยิงบินรวงจะสะเครียแปะปอนวิสัยกันได้เชียงเหมือนแบบเปิลปอนได้ยิงแปรแปรกรรมกรอยู่ชิดตรงกลางสักเหมือนเนี่ยอะไรที่สุธาตายิงไอ้สรบกำลังอยู่จนยิงในการลางคลังเด้ยังกำลังปลดกรรมการยิงในการปฏิเสธยังยิงวีดับไลท์แทมมีเชียงดับเลียนยิงเชียงดับเลียนแล้วยิงสลบหันแต่การสมุนเจ้ากำลังเดือดติดแต่แม่ดูชนะให้มันทายยิงคือทายแนววินยกเกี่ยวกับสัมนาบุญเยอะง่ายเกี่ยวกับสัมนาบุญการปฏิเสธเยอะง่ายยังเกี่ยจังวินยกเอาเกี่ยวินยกแต่รงจังเดย์กัดเดย์นังได้เถอะยำจิตาจีริมุ่งได้ปีผมลูกกีตรไปผู้ได้ยังให้เอาไว้ในสำคัญคือทายอุปมาเกี่ยจังบังการรงจะดำแรงรถยนต์หรือก็ผลัดรถยนต์หรือก็ผลัดบุคคลหมวกก็เหมือนอิเล็กทรอนิกส์สมนุสตาตาเนี่ยจุ่มเลี้ยงไหนหน้ากรรมกรอยู่ชิดยังไหนหน้าสมันพิบยังไหนหน้าบุคคลมีกำลังปลดกั้มก็เกี่ยมันอายรงจะบังรงจะสักฤบานะจังรงจะสักฤบานตอนเดือนมีกำลังปลดกั้มโดยนั้นไปยังมีกำลังปลดกั้มกี่แบบตรงนั้นไอ้หน้าทายยังหมดลิ้นปรามแซนนี่กี่ทายยังเตรียมสำหรับโจรงจะสักกี่รอบร้อยรอบปอนแต่นึกบางการหลังไอ้ที่รุงจ่าสักเรียดในอุตสาหกรรมขนาดมัดชุ่มนึกกระปุกแทนทิพย์ปีพุ่งเยอะเหมือนไอ้ในแต่อุตสาหกรรมขนาดตัวบานแค่ยิงเตยประกุ้นไปเชียงจิมวยบรรดาปฏิคณงดับบอลเยอะอยู่ที่เวียดนามไทยยึดดำละ
ได้เก๋สนใจมีการวิวัฒน์ดิฉันยังเกิดใจวิวัฒน์คลุ้นคล้ายตีจี้ประเทศได้มีอุตสาหกรรมมันชุ่มหนึ่งขั้วได้เชี่ยนเตอร์สำหรับบ้านในโครงการรถไฟบ้านในการจำนวนมันสูงเป็นผู้สัมปีปอนสามสิบหนึ่งกับรูจำนวนขั้วในสนามปีปอนหาสับนี้ที่โครงการได้ยังจอมมันเอาประชาชนยังมีที่พิมพ์ลงดึงจ้าจ้าบันทามเป็นดีเตียนอาดัมผู้ท่าปีเลื้ออาดอมไปเจ้าไอ้ทาการีนนั่งบานแตงจมเนียงบานแตงทวิกาจังอาดอมไปเจ้ากลายนั่งประธานตีดให้มวยเวียนตีดแปะป้อนจมวยนังกาสนะหนึ่งวิปรุธากานาได้กอดโจเรียนให้กอดในสเตสต์มันดังเตอร์นกลายนาตีมวยเตะชงไงพองไอพองจังสำหรับคางกระสุนมีบารีบจอมตีตังถึงอ่อนนั่งจูนกอดได้ริตีจ้ะยึดอัตตอนมีนแพทย์การในกาปนอลอันเตอร์ไปสักจูนดอลสัตว์ในโมกุลินทีแต่เรื่องเลือดตึกชัดเอาสักตัวจอชมุ่นเนื้อมันโดนบันดาลบันดาลในคริสต์ธรรมดอกบันดาลเนื้อมาให้หลบเดินทางบอกลุ่นวิปุยยังมีครบแค่เด็กอ๋ออุตหะทานเลิฟโอนเนื้อแค่ประเสริฐนุอาจารย์นางตินุก็มีในสลาบันดาลบันดาลชีวะนางตินุได้อาจารย์ยังตัวจอกนางตึกยังมาเนื้อกระบายเตะยังมางี้สุนิการเรียนติดยังมาประอุปถัมภ์มาพิมพ์ใบเมืองทิศจะมาสนิทปนในประเทศนู้ปนมาเป็นปนทำจำนายชราในคาสนาในภพจอมกิริบุ้ยสมคาได้ยังเตรียมจำนายรอไงให้ประอุปถัมภ์นั้นก็วิอาจเหมือนสาวเลยจังยังจังอ้อยแทนซาตาคริสตานากระดอยนู้ตีนากระดอยนู้แคดกระดอยนู้สโตรกระดอยนู้พนมเปญกระดอยคือยังมีสตองดาร่วมสตองดาโดยขึ้นหนุนการบังเรียนพี่ผู้ยังเรียบจ้ำเมเรียนโดยขณีอัดเมียนไทยนั่งเป็นครูอ๋อเชียงนักแคดครูอันเชียงอะไรครูแต่ก็คือยังบ้านบันดาลบันดาลคนในเพียบยังบ้านบันดาลบันดาลหายให้สองปีครูบังโคลงแก่บันดาลบันดาลให้ครูยังมีบอลเป็นซอสรอบชนะมาให้ปัญหาได้ตีปีก็ยังกำปองแต่บันดาลบันดาลเนี่ยดึกน้อมดึกตามคือสถานอันเทียนดูชนะให้เอาไว้แต่ยังจำดอลคือตุ่มนกเช็ดดอลอยู่ไปจนอาจจะมุ่งครุบสลาเด็กรุ่นจังมันจะมาเพื่อดำเนินเวียนใช่ไหมที่นึกไปแต่ยังจบงี้สู้สำหรับการศึกษาที่สุดจำนำมิติเด็กขยมจังในจุดเรียบดอลโอนโอนทาการจบชมพูดีนี่คือรถทับิบาลยังกระทรวงการยังบานถวยการศึกษาสารชีวเดินสะกาจิ้งมือบรรดาปฏิจิจรันแตงเนอรบแตงเนอบริดึงบรรดาปฏิเนอจีนดึงเนอจียังอุติฮอกลองมาดิยังขึ้นปฏิจันญี่ปุ่นเกาหลีก็โดยที่ประเทศสิงคโปร์ไทยมาเลเซียก็ทักกิบันสักการ์จิบุยงนะนกแก้วบัดดอกปนัลนี่การพลักดูบัดซอสคณีการพลักดูครูก็โดยที่จุ่มเลี้ยงการยิงจ้องอวบินสับอภิพนี่หรือวิสัญญาบัตรอยู่ที่ฮอท่าเลยการบัดดอกปนัลวิชิจิเวนในขนมปฏิกรรมเชียหนึ่งการบัดดอกปนัลวิชิจิเวนในประเทศไทยหรือมาเลเซียสัญญาบัตรนั้นมีมินสมาร์คณีในสมาร์ทในช่างยังไงจะทำการส่งเก๊กการทำการส่งยิงจนในวิธีก็ทายิงกึดได้ทาการดมน้ำยิงเหมือนแมนบัดดอกบัดน้ำเติมแต่งน้องกึศทานหรือสลาที่ปนปนอายจะดิ้นจุ่มในจุ่มเลี้ยงการอนุบัติตรงสลาปนปนก็อายจ่อทำการศึกษาอนุบัติต้องนึกตามรงจักรสักเรียกกระมนการปิดไงดับมวยกับลองแบบนี้กระสุนการเงียบมันจ่ออนุสนาหยุดๆนี้จิ้มมวยหนึ่งสเปียร์ปฏิกิริยากับโดยจีสมาคมอยู่ชั่วจุ่มดูนับใบแต่ขนมนู้ยยืมผมเคยทามีนรงจ่าสักเนี่ยกรมหุ้นหดดอลจีบผมเปิลปอนเนาะแล้วจังจีเนี่ยพอดอลตีกับไรยึดจบการศึกษาจีเนี่ยสอบการเงียบไปยืมมาทายยืมเรียนช็อปยืมมีนการเงียบมองนี่ให้นาจีกุลอยู่บ่ายจอมมาทายยืมริบจอมเอาให้ตั้งปีเมรินตั้งปีสลาเรียนตั้งปีวินัยตั้งปีครูตั้งปีซ้อมไปได้ศึกษาก็โดยจียืมกึศดอลตีกับไรจบการศึกษาก็โดยยืมกึศดอลไปก็เรียนช็อปหนึ่งบานการเงียบเพื่อบานจุ่มโนลี่ไอ้เดียยืมจอมบานยืมร่วมยืมกึศตั้งปีการเรียนดอกก็บังเรียนดอกกอดจ้ากึศตั้งปีกอดเรียนช็อปเตอร์โรกันหลายการเงียบหลายหน้าเอากอดมันเอากอดเมียนกาปรุยบารามเตสำหรับอยู่ปุชนบะยืมฮาวิบัสเซนจีการเรียนระบอยู่ปุชนบะยืมในขนมจุ่มเนียนน้ำมวยอุตหอธากอดจีบอยู่ปุชนชนาอมให้ตาเยื่อไอเมียนโกดายขนมกาบินจูนกอดเตอร์บันโตกาศักษาจมูกยังประเทศได้จีได้กูสหการได้เตอร์เอาดำจ้ะดึกจะมาจะเบียดไทยยังเมียนกาสเกลัสปินจับร้องในการเรียนสดในไทยยิงยิ้นจับดามปีแบบบัดดอกดาวจมดิ้งคล้ายโลดอปัจจัยกิตเต้จิตติชนปัวโลดอปัญญามันอดุมเดินเดินทิศอันทั้งจีกุลกลางมุ้ยในยิงนุครอบคันตรงสกุลยิง
น้องเป็นนู้นก็ยังมีสลาสักการประบัติการคลีพองได้ยังก็ยังมีการปรับรูปนิสัยยังเติร์ดในบทที่ได้ดูใช่นิสัยยังในขนมคริสต์ธรรมดอกดาลนิสัยยังในขนมวิชิสทันจีเรียงรอชนะก็ยังบรรจบการศึกษาตรงพรำมือเนี่ยในขนมจุ่มน้ำนู้นมือจุ่มดุนทุ่มก็บรรทออการศึกษาในบรรดาบทที่จีบดยังได้ดูจีญี่ปุ่นก็เลยเช่นจีดำละดูชนะวิชิออกการนะปนก็ออกสังคมไทยขยมอดมีนลอยดินมหาวิทยาลัยดีเก้ดูชนะยังจับโมเรียนจิมดินนี่ให้ยืนชิ้นจับดามปีแวะไคล้โหดเราถนัดปัญญาบัตรหรือมือก็ถนัดผู้ชิงปัญญาบัตรตอนเด็ดที่หรือมือก็อาจจะศึกษาในคลายบทที่นี่จีการได้ยิ่งเติบชียิมดินสูงแต่เราเมื่อเคยตาจีพิบจุกใจมูดาเต้ตักปีมันมีการบากแวะในสารอาหารท่าจิมดินมาโดนมาดาปัจจัยกิตเต้ในผู้ท่ามันแม่นชีเรื่องเกิดท่าแวะทำไมเต้กรอนท่าขนมอันนัดทำไมนี่คือจีโกลกาคือปอดกาจูนดาวอยู่จนระบายเยอะเราหดดาวเติมมูลินเนี่ยปัตย์อันนัดมุนมุนได้เมียนการดังนอมดาวสำแดงดิโจฮอนแซนคือตาแอดอมเมื่อเคยท่าอยู่จนระบายเยอะคือตัวตัวบ้านหนึ่งจำนวนหนึ่งหายกวาดตัวตัวการตัวตัวบ้านในพิบจูเจหรือก็เลือกกำปูนในกำรัชิพิบครูซาร์บอกกวาดบ้านรอภาษาได้เตจ่าอะไรบางเมื่อติดตามเนี่ยจีงจุ่ลจุ่ลเครื่องคิสดีจีงต่อบันไดเพลิงจีงจุ่จุ่ลเหมือนเส้นเชียงหรือเหมือนเส้นอะไรต่างๆเส้นเส้นจีงจุ่จุ่ลรถยนต์หรือเมื่อก่อนเนี่ยทเวกาช่องกาแฟเนี่ยทเวกาสิบแปดกรัมเส้นเส้นสุดท้ายจีงจุ่จุ่ลขึ้นมาอย่างเดียวปุ๊กก็แจ้งพิศลาบดอกประดานแรงไอ้แจ้งสลาบดอกประดานนี้เด็กยมดันในทั้งทางก็ลองบนนี้เยอะเหมือนชนะบุญแต่พรามือเนี่ยจบการศึกษาไอ้ปู่ก็โจลตีปซาแต่ก็แดกละไอ้ประกอบระบบมุกครุ่นไอ้จีตครุ่นเตี๋ยจ้างหมดเรียนพรามแซนนี่คือจีตตื้อได้เดี๋ยวยื่นจองบ้านยื่นจองบ้านหมดเรียนพรามแซนนั่นหมายสำเร็จบ้านออกจ้ะนี่สำหรับกำลังพลการสำหรับมือทนมนุษย์ในการบัญชียื่นทุนทิพย์มนุษย์ในการบัญชียื่นอย่างไอ้วีจีตตื้อได้เดี๋ยวยื่นตระดาดูใช่ไหมในขนมการศึกษาในมือหนึ่งมือยื่นเป็นท่าจำคมเหมือนเรียนปรามแซนเหมือนเรียนอาทิตย์หรือเมื่อกี้จำกรุบปรามมือเนี่ยจำเรียนอาทิตย์ยังเป็นกับรัฐในขนมประตูศึกษาปีแบบไพ่เดชสัมเนี่ยจังเบอร์สันเดปโอนจอชมุกบานแบบไพ่เนี่ยคือจำดาวมาเรียนนะอยากนั่งจำดาวเรียนประตูจำดาวเรียนประต้อประต้อประต้อมาจังคือจำดาวมาเรียนแต่ลองมีถนัดจอชมุกกลุ่มถนัดเรียนถนัดปีถนัดเรียนปีถนัดโดยใช้เอาไว้ในสำคัญในยังเตรียมเตรียมโดยเฉพาะจะมีกิจกรรมทายผลบนเตรียมเตรียมสำหรับเนี่ยครูสายไกลกรอนหนึ่งสำหรับครูสายเงียบหอดเพยหรือมวยกอบองปนมาปีสิทธิ์เกิดการปกป้องมาป้อนได้ยินมีแหลกหนาสมัติอาจช่วยการจอกสมุทรเรียนบ้านจังการเรียนนี้คือยังใบจันจิเป้เปรียปีไงจันทร์ไงศุกร์ยังเป็นแบบปีพฤกษ์แบบปีทั้งไงหนึ่งแบบปีหยุดบ้านในธรรมมาทั้งไงใบเปลี่ยนมาทั้งไงใบเปลี่ยนใบเปลี่ยนจันทร์ศุกร์ให้สาวติดยังมีแบบสาวติดเห็นด้วยใช่ไหมปนแนวมันตอนเป็นการเฟื่อยังอาจเรียนปีหน้ากับมาได้ปนปนได้กับปงทัวร์ก้าก็อาจเชิญมองเรียนมาได้อาจจะยังแข่งยิ่งสูงนะอาจจะมาได้ยังเรียนอาภิวัตจุ่มดินในเบนซักยังเป็นโจจุ่มดินในเบนทำไมนึกบังการจุ่มดินแทนทิศดูสิพิจิตรการเมื่อไหร่ยังกระตุ้นปีทนที่เหมือนนู้ตัวอ่อนเหมือนนู้ทัวร์ก้าริจมร้านนึกจมได้บักลุนปีเหมือนกำเติมเหมือนกำปีเหมือนกำเติมเหมือนกำดูสิให้จิตการหยุดจตุนักหรือบอกรถทายพิบาลยิงนึกขนมกาโกสังทุนที่เหมือนนู้โกสังมูลทุนนู้สำหรับโจลหรือขนมบิดไซตัวตรงเศรษฐกิจดูสินะให้เศรษฐกิจยืงหนึ่งริจิมรันในปีฉับฉับกับมุกนี้บนต่อปีบางฝนวินจิมดีนั่งให้โจลหรือขนมบิดไซอนุยมจืดทางเศรษฐกิจยังได้ครั้งนะจ้าปัจจัยรีสำหรับการปฏิวัติในโกโยบายนี่ได้ริทบาลกัมพูชีลูกบานยกจัดตุกดาหนึ่งกัดกูปูปรุธาจิมดีในปีปัจจุบันโดยอดามบานเป็นเจ้าจังตีปซายืงมิ้นปันใต้ควักกำลังพลกรรมจังบานเนี่ยประโยคมอกปันใต้เบอร์สินจีกำลังพลกรรมยืงมันกรุบกร้อนก็เกนังอาจพิจารณาบานได้จะพิจารณาบานได้โดยซาตายเปเปรียังมีกำหนดให้อดอมกบาลจิบจูนยังกบักบายเหมือนเต้นเปียปอนจมวยหนังกาอนุวัตในการวิธีบดอมบดาปเจกเตจมีวิธีจิบจูนในยุบจูนบานยืงนี่หาวจีซาจงกรอยได้อดอมบานนังทุกการประดามพญาจูนดับปุกวัดตายอดอมเมียนกาประดามพญาเอาไว้หรือโกจีกาอัมพีวันเอาไว้บันไทม์ในเต้สำหรับยุบจูนบานยืงจ้ะมาตีมวยยุบจูนไตรเกิดเปลี่ยนนะกฤษณ์ไอปีพรุ่งอดมินนะได้อาจจะเป็นจูลครองคู่ขบาลยิงกลายปีเยิ้งเปล่งแปลงจับยกเอาไว้ดักนองครูยิงจ้ะอุตหะท่าการออกสังคมมุยอยู่จนท่าออกสังคมนะมันดังโรคกลางยีเอาไว้ทื่อออกสังคมนะกรุซาไกรกรอออกสังคมนะเรื่องปัญหาชีพิมยังนี่คือชีออกกันได้รถท่าปีบ้าโดนลอยบอมปนจ้ะยิงเติร์ดแต่จับยกอากาศนี่ยิงเติร์ดแต่จอชมุจูริน
ดังไม่ยุ่งจุดนี้ไม่ใช่บ้านล้อจุดนี้ใช่บ้านล้อนังแอนทั่วไอโอนไอทั่วกลางยี่บ้านจุดนี้ใช่บ้านล้อนังแอนทั่วไอโอนไอโรคจุดโนบ้านให้เนื้อเป็ดไอโอนบ้านจุดโนบ้านไออาปีบอดครูนายอยู่กันเด็กขบุตรขบุตรเนื้อในจุดนั้นดังให้กลางยี่กันเด็กขบุตรโดยเฉพาะยื่นทั่วดำน้ำยื่นจันปีจุดหินตีมวยไทยยื่นเหมือนไอพร้อมดอกดอกจุดหินมาได้ยังเรียนตามปีมัดใจแต่ตีมวยตีปีดอกตีดอกปีชมหาเฉลี่ยยังเหมือนไอ้เพิ่มแรงโจทย์ในตีดอกปีมาเนี่ยจังเอาไว้ในการล้างน้องครูซาปุ่นปุ่นแต่น้องครูซาไกลกรอหรือมวยก็ครูซางงี้โรงงานอีกเฮ้ยโอกาสในแอนคือจีสเปียนมวยคือจีโอกาสมีมวยพัดลอยบอมปุ่นจังสมโจเรียนเด็กออกนี้โจชมวยบานจานเนื้อตีลมเนื้อเนื้อตีกระไรเด็กใบแต่บอมปุ่นสลาในเด็กใบวิจิโอกาสในยังเรียนให้ปรังเรียนเอาใจตั้งเรียนจับให้หนึ่งมีนแกงอีทเพื่อนหนึ่งมีนจำนวนโอนโอนหนึ่งอภิวัตครูนายอย่างคลายดีจีเหมือนนู่ได้สำคัญสำหรับสังคมสำหรับครูซาบอกครูนจ้าคนจราจรอาดามในบ้านจำนายปีวิลีเนื้อขนมกาจิมดิบจูนลมอัดบันไทม์แปะปอนจมวินกาบซับไซจีปอดมีนยางตัวเล็กบันไทม์ตีจูนดอกบอมโอนไปจีปรอดจีกระไดกองบอลระบาอนาปีบาลมุกนายได้ปรุเปกละนับจีบาคลาโมจำนวนก่อนกอดหรือทาเป็นไวฮาวจังกอดกระทั้งกอดเมียนกับรัชจีพิพิสักซอยกอดจังบานก่อนระบกอดเมียนจำนีนเอาไว้มวยดำใบจีจำกระทาเรียนจังเติร์บานแจ้เติร์ทเวกาเกจังเติร์บานกระทาประกอบบานช่วยจีบพิบบอกกอดภาษาอะไรมันแมนจีกองบอลอนุเตยังรู้ร้อนปัญญาเติร์ดับปีโจชมโจเรียนในตามมูลฐานแล้วก็ค่ายได้ยังรู้เนื้อปรุธาแปะปวนจมวันหนึ่งพิจิตรานบดอมดาไปใจกระเตนนี่คือเมียนกรบค่ายแต่งอ่ะหายเมียนจันทร์สาขาแต่ติดจะเมียนจันทร์กับลายติดหายก็สมโจรวมพองได้จมวันหนึ่งอันยาโทอาจเป็นชีพปอดเมียนนี่จุดดอกบองโอนไปจีบประวัติบอยืงบันทายปรุเปคละบองโอนยืงกอดเนยง่ายกอดมันเซอร์ตัวตัวบ้านปอดเมียนเอาไว้ได้เจ๊ะและกอดเนยตายมันดังจังอันยาโทก็จีจำนายมวยพองได้สำหรับกาบซับไซโยปอดเมียนนี่ดำใบถือกาบซับไซจุดดอกปูกอดดำใบไอ้กอดเมียนออกก้าในขนมกาหนอมก้นหรือกบบกกลครูนไอ้นี่ไงแต่กอดตัวดับปิดในขนมกาโจเรียนบานจ้ะก็สมอกุลดับดับแดดบานปลาบัดสัมผัสจมูกในการวิธีระบายยืง